วัสดีค่ะ สวัสดีค่ะ YouTube นะคะ พลอยนิสาแฟมิลี่ รายงานตัวคือเก่าเด้อค่ะนะคะ เอฟซีเป็ดน้อย เอฟซีทั่วโลก เอฟซีน้องหล้าลำละครนะคะ เอฟซีเป็ดน้อยทั่วโลกทั่วประเทศนะคะ มาคุยกันคือเก่าค่ะ สวยยัง สวยหรือยัง เฮ็ดจั่งใดก็บ่งามเนาะ ถ้าสิเฮ็ดจั่งใดมันบ่งาม อยากสิงามอยู่มันก็บ่งามอะ คนบ่งามเนาะนะคะ คนบ่งามเฮ็ดจั่งใดมันก็บ่งามเนาะนะคะ คนเฒ่ามันก็คือผู้เฒ่านั่นล่ะ เอฟซีก็ยิ่งว่าข่อยอยู่ เอ๊ะ มันคือเฒ่าแท้ ว่าซั่นเด้ เอฟซีเขาว่าข่อยนะคะ เอฟซีนะคะ เอาเอิ้นว่าเอฟซีก็แล้วกันนะคะ ค่ะ เอฟซีนั่นล่ะค่ะ เขาเข้ามาเม้นเนาะนะคะ เอฟซีนั่นล่ะ เขาเข้ามาเม้นนะคะ เขาเข้ามาก่อกวน เขาเข้ามาเม้นนะคะ เออ มันคือเฒ่าแท้ ว่าซั่นเด้ ข่อยกำลังไลฟ์สดอยู่ เขาบอก เอ๊ะ มันคือเฒ่าแท้ ว่าซั่นเด้นะคะ เขาว่ากันนะ โอ้ย นะคะ เอฟซีก็ได้นะคะ เจ้าบ่เฒ่าหรือ เอฟซี เอฟซี เดี๋ยวเจ้าก็เฒ่านะคะ ถ้าเจ้ายังอายุน้อยอยู่นะคะ เจ้ายังอายุน้อย ถ้าเจ้ายังอายุน้อยจริงนะนะคะ เดี๋ยวเจ้าก็เฒ่า เฒ่าคือข่อยนี่ล่ะนะคะ ข่อยอายุหลายแล้วนะคะ ข่อยมีลูกมีหลานแล้วนะคะ หลานเอิ้นย่าแล้วนะคะ บางคนหลานบางคนก็เอิ้นข่อยโอม่าแล้ว โอปะโอม่าแล้วนะคะ บางหลานบางคนก็เอิ้นโอม่าแล้วนะคะ ข่อยเฒ่าแล้วนะคะ เจ้ายังเด็กน้อยอยู่แม่นบ่นะคะ ถ้าเจ้ายังเด็กน้อยจริงนะ ถ้าเจ้ายังเด็กน้อยจริงนะ เดี๋ยวเจ้าก็เฒ่าคือข่อยนี่ล่ะนะคะ หรือว่าจักว่าที่ว่าเม้นมานะ บ่จักว่าเฒ่ากว่าข่อยก็บ่จัก คนที่ว่าเม้นมาว่าข่อยที่มาก่อกวนตอนที่ข่อยไลฟ์สดน่ะนะนะคะ หรือว่าที่เฒ่ากว่าข่อย ข่อยก็บ่ฮู้คือกัน เพราะว่าข่อยบ่เห็นหน้า บ่เห็นหน้าโปรไฟล์นะ โปรไฟล์มันก็เบิ่งกันบ่ฮู้ดอกนะคะ ว่าเฒ่าหรือบ่เฒ่าเนาะนะคะ บ่จักว่าเพิ่นสิเฒ่ากว่าข่อยก็บ่จักนะคะ ข่อยก็บ่ฮู้คือกันน่ะ เออ ตอนนี้มันคือเฒ่าแท้ มันคือเฒ่าหลายแท้ ว่าซั่นเด้ เพิ่นว่าข่อย บ่จักว่าข่อยก็บ่ฮู้ว่าเขาที่เขาเม้นมาน่ะเพื่ออิหยังนะคะ หรือว่าเขาสิเฒ่ากว่าข่อย ข่อยก็บ่ฮู้นะคะ สิแก่กับสิเฒ่าก็คือ ก็เฒ่าคือกันนะคะ สิเฒ่าช้าเฒ่าเร็วเท่านั้นแหละนะคะ ถ้าอายุยังน้อยอยู่นะคะ ก็สิเฒ่าช้ากว่าน้อยนะคะ ถ้าเกิดว่าต่อไปมันก็เฒ่าคือกันนั่นล่ะนะคะ เดี๋ยวเจ้าก็ฮอดนะคะ เดี๋ยวเจ้าก็เฒ่านะคะ โอ้ยนะคะ เจ้าก็ได้นะคะ บ่จักว่าเว้าอิหยังนะคะ โอ้ยนะคะ บ่จักว่าเต็มบาทบ่นะคะ คนที่ว่าข่อยอะ ที่ว่าเม้นมาเว้าตอนไลฟ์สดน่ะ บ่จักว่าเต็มบาทบ่น้อนะคะ หรือว่าครึ่งบาท หรือว่าครึ่งสลึงน้อนะคะ หรือสิเป็นครึ่งสลึงเนาะนะคะ อาจสิเป็นครึ่งสลึงก็ได้นะคะ บ่เต็มสลึงนะ ถ้าคนบ่เต็มบาทมันก็อีกอย่างหนึ่งได้ล่ะนะ คนบ่เต็มบาท อันนี้ก็เอิ้นว่า คนไม่เต็มสลึงก็แล้วกันเนาะนะคะ นะคะ ขอบอกแค่นี้ล่ะ คนบ่เต็มสลึงเนาะนะคะ ว่ากันเนาะนะคะ นะคะ พวกเขาก็จั่งใดล่ะ พ่อฮักแม่ฮักน้องหล้านะคะ ก็มีแต่สิ่งดีๆนะคะ เข้ามาต่อไปนะคะ ค่ะนะคะ เพราะว่าจั่งใดน้องหล้าตอนนี้นะคะ น้องหล้ามื้อนี้ก็ยังอยู่อีกมื้อหนึ่งเนาะนะคะ ทางด้าน ตม. เพิ่นก็ยังกักตัวอยู่อีกมื้อหนึ่งเนาะ มื้อนี้นะคะ ค่ะนะคะ ก็ขอส่งกำลังใจไปให้นะคะ ให้แม่ตูน ให้ทีมงานทุกคนนะคะ เป็นห่วงไหน ห่วงไหน ห่วงแม่ตูนนั่นแหละนะคะ เพราะว่าแม่ตูนเพิ่นก็เนาะ มีโรคประจำตัวนำจั่งซี้นะ เพิ่นก็มาอดหลับอดนอน คงบ่อดหลับอดนอนแล้วล่ะตอนนี้นะคะ เพราะว่าสองสามมื้อก็คงได้นอนหลายแล้วล่ะเนาะนะคะ บ่ต้องคิดหลายเด้อค่ะนะคะ แม่ตูนนะคะ ทีมงานทุกคนนะคะ น้องหล้านำนะคะ น้องหล้านำนะคะ แล้วก็ทีมงานทุกคนนะคะ อยู่ในนั้นน่ะ เป็นห่วงหมดเด้อค่ะนะคะ น้องๆนะคะ เช่นบ่าวคำมี คุณไอ้หยัง บ่าวนาที บ่าวนาทีบ่เด้อค่ะ น้องลำดวนนะคะ น้องลำดวน แล้วก็น้องอิหยังอีกคนหนึ่งเนาะ พี่พลอยก็จำบ่ได้เนาะ แต่ว่าจำหน้าได้หมดแล้วล่ะนะคะ ค่ะนะคะ พี่พลอยก็ขอเป็นกำลังใจให้ทุกคนเด้อนะคะ น้องหล้านำนะคะ บ่ต้องคิดหลายเด้อทุกคนนะคะ ใจเย็นๆเนาะนะคะ เดี๋ยวมื้ออื่นก็ฮู้เรื่องทุกอย่างเนาะนะคะ เดี๋ยวมื้ออื่นก็ฮู้เรื่องทุกอย่างเนาะนะคะ ตอนนี้ตัวก็พักผ่อนนะคะ ตามที่มื้อนี้นอนพักผ่อนเนาะนะคะ กินแล้วก็นอนอย่างเดียวนะคะ เห็นว่ามีหลายๆคนนะคะ ที่ทั้งทีมงานนะคะ มื้อนี้รู้สึกว่าอาจารย์ที่ใครที่มันก็เดินนะคะ เพิ่นไปทำบุญนะคะ เพิ่นก็แวะไปเยี่ยมประมาณนี้เนาะนะคะ แล้วก็นะคะ แบบว่ามีแอดธวัชชัยอยู่หน้างานเนาะนะคะ อยู่หน้างานเนาะ แอดธวัชชัยนะคะ ค่ะนะคะ ขอบคุณหลายๆเด้อนะคะ เอฟซีนะคะ ที่บ่ทิ้งบ่ปะน้องนะคะ บ่ทิ้งบ่ปะน้องหล้าเนาะนะคะ เอฟซีทั่วโลกนะคะ เอฟซีอเมริกา เอฟซีในเมืองไทยเฮานี่แหละนะคะ ทั่วโลกเนาะ บ่ทิ้งบ่ปะน้องหล้าเด้อค่ะนะคะ น้องหล้าบ่ต้องคิดมากดอก พวกเฮาพ่อฮักแม่ฮักน้องหล้า บ่ทิ้งบ่ปะน้องหล้าแน่นอนนะคะ ยามทุกข์ยามยากมานะคะ ตัวเฮาก็ต้องช่วยกันแม่นบ่ล่ะนะคะ เขาสิบ่ปล่อยทิ้งกันได้จั่งใดนะคะ บ่ต้องไปคิดมาก บ่ต้องไปคิดมากว่าไผสิว่าจั่งใดจั่งใด เขาว่าเขาก็ว่าก็ซ่างเขานะคะ เรื่องของเขา เขาเว้าเนาะ เขามีปากเว้าเนาะ เขาก็ให้เขาเว้าไป เขาฮู้ดีอิหยังมาแบบไหนก็ให้เขาเว้าไปเนาะนะคะ พวกโตบ่ต้องเว้าอิหยังทั้งนั้นนะคะ พวกโตเงียบไว้นะคะ เรื่องอิหยังก็ตามแต่บ่ต้องเอามาใส่ใจ ให้เงียบไว้นะคะ ผู้หลักผู้ใหญ่เพิ่นจัดการนะคะ แล้วก็มีอิหยังที่สิ่งดีๆนะคะ ต่อไปนะคะ ค่ะ โตบ่ต้องไปคิดมากเด้อค่ะนะคะ ยามที่ว่าพวกเฮาทุกข์เฮายากกันนะคะ เพราะว่าน้องหล้าทุกข์นะคะ เอฟซีก็ทุกข์นำนะคะ เอฟซีหลายๆคนฮ้องไห้กับน้องหล้านะคะ เมื่อเช้านี้นะคะ คุณออมนะคะ คุณออมเพียรไทยนะคะ เพิ่นก็มาฮ้องเพลงนะคะ เพิ่นแต่งให้น้องหล้ามา ต้องแต่งให้น้องหล้าประมาณสองเพลงนะคะ ให้น้องกระต่ายเพลงหนึ่งนะคะ ให้น้องหล้าประมาณสองเพลงเนาะ เพิ่นก็ฮ้องนะคะ เพิ่นฮ้องแล้วทีนี้หน้าเพิ่นก็บ่ค่อยดีเท่าใดดอก หน้าเพิ่นก็สิเป็นว่า มีความรู้สึกว่าคุณออมเพิ่นก็สงสารน้องเนาะ สงสารเอฟซี สงสารน้อง เพิ่นก็เว้าให้กำลังใจพวกเฮาทุกๆคน แม้กระทั่งโตเพิ่นนำ เพิ่นก็เป็นเอฟซีของน้องเนาะนะคะ คุณออมเนาะ ก็ให้เป็นกำลังใจให้กัน เขาว่าอดเอาอิหยังอิหยังก็ตามแต่นะคะ เดี๋ยวอิหยังมันก็ดีขึ้นนะคะ ก็เว้าคำนี้เนาะนะคะ โตที่จัดกลุ่มปิดอยู่ไหนก็ตามแต่นะคะ โตจัดกลุ่มปิดอยู่ทางฝั่งซ้ายนะคะ พ่อฮักแม่ฮักก็ไปคือเก่านะคะ เฮาบ่ได้ไปกันแบบนั้นนะคะ เฮาไปกันทั้งเบิ่งกันในเฟซนะคะ เบิ่งไลฟ์สดในเฟซนะคะ ก็บ่เห็นมีหยังเด้ล่ะนะ เฮาก็เฮ็ดกันอยู่กันอยู่แล้วเนาะ พ่อฮักแม่ฮักนะคะ ก็เป็นกำลังใจให้น้องหล้าคือเก่านะคะ น้องหล้าเอ้ย บ่ต้องย้านนะคะ แม่พลอยว่าอีพีหน้าเนี่ยนะคะ ถ้าเกิดว่าน้องจัดที่ว่าน้องหล้าจัดอยู่สะหวันนะเขตนะคะ แม่พลอยว่าเรื่องบัตรเนี่ยนะคะ ตึมแน่นอนนะคะ เพราะว่าคนทุกคนตั้งใจกันไว้แล้วนะคะ ว่าสิซวยจั่งซั้นจั่งซี้ พี่พลอยเห็นกันขนาดยังบ่ได้เฮ็ดอิหยังเลยนะคะ น้องเอฟซียังเว้าเลยว่าสิซวยเท่านู่นซวยเท่านี้นะคะ น้องหล้าเอ้ย บ่ต้องย้านนะคะ น้องหล้าบ่ต้องย้านเลยนะคะ พ่อฮักแม่ฮักบ่ทิ้งน้องหล้าแน่นอนนะคะ เมื่อเช้านี้คุณออมเพิ่นฮ้องเพลงให้ฟังนะคะ กับพี่พลอย แม่พลอยน่ะ น้ำตาซึมยังวะ แบบมันบ่ได้อิหยัง มันคิดน่ะนะ มันคิดว่า โอ้ย คุณออมแต่งเพลงมาคือว่าเข้ากับชีวิตน้องหล้าตอนนี้แท้ ประมาณนี้เนาะ คุณออมแต่งเพลงให้น้องหล้านะคะ คือมาเข้ากับชีวิตกับน้องหล้าตอนนี้แท้ พี่พลอยคิดไปนะคะ พี่พลอยก็ใจหายจั่งซี้นะ พี่พลอยก็เลยแบบเสียใจจั่งซี้นะ พี่พลอยก็ฮ้องไห้ว่าซั่นเถาะ แล้วพี่พลอยก็เห็นเอฟซีทุกคนนะ เอฟซีทุกคนที่ว่าอยู่ในช่องลุงเต้มาเช้านี่นะ พากันไห้ พากันไห้ว่าสงสารน้องหล้า บ่น่าเป็นจั่งซี้ เขาว่าจั่งซั้นเนาะนะคะ แล้วทีนี้คุณออมก็มาแต่งเพลงตรงนี้เลยนะคะ มาแต่งเพลงให้น้องหล้า มันสมกับชีวิตน้องหล้า แล้วทีนี้พี่พลอยก็เลยเสียใจนะ ว่ามันแบบ มันบ่ได้เสียใจดอก แบบว่ามันเหลือใจ ถามว่าเสียใจบ่ เสียใจอยู่ แต่ว่ามันก็เลยเหลือใจนะ คุณออมก็มาแต่งเพลงตรงนี้นะ คุณแอม คุณออมมันก็ฮ้องให้ฟังบัดนี้ พอฮ้องให้ฟังแล้วมันซึ้งมากเลย แบบคล้ายๆแบบ มันเจ็บจี๊ดๆเข้าไปในหัวใจจั่งซี้นะ แล้วเอฟซีก็หลายคนนะ พากันฮ้องไห้มาเช้านี้นะคะ พากันฮ้องไห้ พี่พลอยก็ไห้นะคะ พี่พลอยบอกตรงๆนะคะ แม่พลอยก็บอกตรงๆว่าไห้นะคะ แบบว่ามันคิด มันบอกบ่ถูกน่ะ อ่ะ อิหยังผ่านแล้วก็ผ่านไปเนาะ ต่อไปนี้เอง เดี๋ยวก็จะมีแต่สิ่งดีๆเนาะ น้องหล้าเนาะนะคะ แม่พลอยเป็นกำลังใจให้ทุกๆท่านเด้อนะคะ ที่อยู่ในนั้น ให้แม่ตูนนะคะ ให้ทีมงานที่อยู่นำกันเนี่ย รวมกันทุกคนนะ รวมกันหมดเลยทุกคนน่ะนะคะ ที่ว่ามาจากฝั่งซ้ายเนาะนะคะ บ่เป็นหยัง อดทนเอาอีกมื้อหนึ่งเด้อค่ะนะคะ แม่พลอยก็ขอเป็นกำลังใจเนาะ เอฟซีทุกคนก็ขอเป็นกำลังใจนะคะ ขอบคุณหลายๆ เอฟซีทุกท่านเด้อค่ะนะคะ ที่ว่าบ่ทิ้งบ่ปะน้องหล้าเนาะนะคะ สวัสดีค่ะ